దగ్గుమందు కోల్డ్ రిఫ్ కంపెనీలో జరిగిన సోదాల్లో విస్తుపోయే వాస్తవాలు వెలుగులోకొచ్చాయి. అపరిశుభ్ర వాతావరణంలో మందు తయారవుతున్నాయని, బ్యాచ్ నెంబర్లు సరిగ్గా లేవని తమిళనాడు డ్రగ్ ఇన్స్పెక్టర్ల సోదాల్లో తేలింది. కాంచీపురం దగ్గరలోని శ్రీసన్ ఫార్మాస్యూటికల్స్ కంపెనీలో డ్రగ్ ఇన్స్పెక్టర్లు 3 రోజులు సోదాలు నిర్వహించారు. ఈ కంపెనీ తయారు చేసిన కోల్డ్ రిఫ్ దగ్ సిరప్లో విషపూరిత డైథిలైన్ గ్లైకాల్ మోతాదుకి మించి ఉందని నిర్ధారణ అయింది. దగ్గుమందు కారణంగా ఇప్పటివరకు 15 మంది చిన్నారులు మరణించారు. ఇప్పటికే ఎన్హెచ్ఆర్సీ ఆదేశాల మేరకు దర్యాప్తు ప్రారంభమైంది. మరోవైపు చిన్నారుల మరణంపై సుప్రీంకోర్టులో పిల్ దాఖలైంది. మధ్యప్రదేశ్ ప్రభుత్వం అభ్యర్థనపై తమిళనాడు ఫుడ్ సేఫ్టీ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ అధికారులు కాంచీపురం సమీపంలోని సుంగువార్చత్రం ఫ్యాక్టరీలో 3 రోజుల పాటు తనిఖీలు చేశారు. నమూనాలు సేకరించి పరీక్షించారు. కోల్డ్ రిఫ్ సిరప్లో 48.6% డైఇథిలైన్ గ్లైకాల్ ఉందని తేలింది. ఇది అత్యంత విషపూరిత రసాయనం. ముఖ్యంగా చిన్నారుల కిడ్నీలకు హానికరం. ఇది గతంలో కూడా అనేక దేశాల్లో దగ్గుమందుల మరణాలకు కారణమైంది. తమిళనాడు ప్రభుత్వం కోల్డ్ రిఫ్ సిరప్తో పాటు శ్రీసన్ కంపెనీ అన్ని ఉత్పత్తుల అమ్మకాలను నిషేధించింది. మధ్యప్రదేశ్ ప్రభుత్వం సైతం కంపెనీపై కేసు నమోదు చేసింది. ఇప్పటికే చింద్వారా ప్రభుత్వ ఆసుపత్రి డాక్టర్ ప్రవీణ్ సోనీని అరెస్ట్ చేశారు. ఆయనే ఈ మందును చిన్నారులకు సూచించారు. కేంద్ర డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ తమిళనాడు, మధ్యప్రదేశ్, రాజస్థాన్ మొదలైన 6 రాష్ట్రాల్లో 19 ఫార్మా యూనిట్లలో విస్తృత తనిఖీలు చేపట్టింది. ఇదే అంశానికి సంబంధించిన ఓవరాల్ అప్డేట్స్ అడిగి తెలుసుకుందాం. మా ప్రతినిధి రాజు ఢిల్లీ నుంచి ఫోన్ లైన్ లో ఉన్నారు. రాజు, దగ్గుమందు కోల్డ్ రిఫ్ కంపెనీలో జరిగిన సోదాల్లో విస్తుపోయే వాస్తవాలు వెలుగులోకొచ్చాయి. అపరిశుభ్ర వాతావరణంలో మందు తయారవుతున్నాయని, బ్యాచ్ నెంబర్లు సరిగ్గా లేవని తమిళనాడు డ్రగ్ ఇన్స్పెక్టర్ల సోదాల్లో తేలింది. కాంచీపురం దగ్గరలోని శ్రీసన్ ఫార్మాస్యూటికల్స్ కంపెనీలో డ్రగ్ ఇన్స్పెక్టర్లు 3 రోజుల పాటు సోదాలు నిర్వహించారు. ఈ కంపెనీ తయారు చేసిన కోల్డ్ రిఫ్ దగ్ సిరప్లో విషపూరిత డైఇథిలైన్ గ్లైకాల్ మోతాదుకి మించుందని నిర్ధారణ అయింది. ఇదే అంశానికి సంబంధించిన పూర్తి అప్డేట్స్ అడిగి తెలుసుకుందాం. మా ప్రతినిధి రాజు ఫోన్ లైన్ లో ఉన్నారు. రాజు, స్వాతి, ఇప్పుడు దేశవ్యాప్తంగా కూడా దగ్గుమందు అంటేనే టెన్షన్ పడుతున్నటువంటి పరిస్థితి. ఇప్పటికే కేంద్రం సైతం 2 ఏళ్లలోపు పిల్లలకు దగ్గుమందు వాడొద్దనే విషయాన్ని కూడా స్పష్టం చేసింది. దానికి అనుగుణంగానే పూర్తి స్థాయిలో దేశవ్యాప్తంగా చర్యలు తీసుకోమని చెప్పారు. మరోపక్క ఎక్కడైతే ఈ దగ్గుమందు తయారీ కేంద్రాలు ఉన్నాయో ఆయా కేంద్రాలపైన పెద్ద ఎత్తున డ్రగ్ ఇన్స్పెక్టర్ల చెకింగ్ కూడా కొనసాగుతుంది. ముఖ్యంగా తమిళనాడుకి సంబంధించి ఈ చిన్నారుల మరణం ఏదైతే ఉందో ఈ విషయంలో ఇప్పటి వరకు ఎటువంటి స్పష్టతలు ఇవ్వట్లేదంటూ కూడా సుప్రీంకోర్టులో పిల్ దాఖలు చేశారు. దీనిపైన విచారణ జరిపి దేశవ్యాప్తంగా ఉన్నటువంటి చిన్నారులకు సంబంధించినటువంటి ఆరోగ్యం, దాంతో పాటు వాళ్ళకు సంబంధించినటువంటి భద్రత విషయంలో సరైనటువంటి గైడ్ లైన్స్ ఇవ్వాల్సినటువంటి అవసరం ఉందనే విషయాన్ని కూడా ఆ పిల్లో పేర్కొన్నట్టుగా తెలుసు. వాస్తవానికి చెప్పాలంటే దగ్గుమందు అనేది ఎప్పుడెప్పుడు వాడాలి, ఏ వయసులో ఉన్నటువంటి వాడాలి అనే దానిపైన పూర్తి స్థాయిలో గైడ్ లైన్స్ అనేటివి ఉన్నప్పటికీ కూడా అనవసరంగా దీన్ని ఎక్కువగా ఉపయోగిస్తూ చిన్నారుల ప్రాణాలను బలి తీసుకుంటున్నటువంటి పరిస్థితి కనిపిస్తుంది. సో ఖచ్చితంగా ఈ విషయంలో సుప్రీంకోర్టు ఇంటర్వ్యూన్ అయి దీనికి సంబంధించినటువంటి సరైనటువంటి ఆదేశాలు కూడా ఇవ్వాలని చెప్పి ఇప్పటికే స్పష్టం చేసినటువంటి పరిస్థితి ఉంది. వాస్తవానికి తమిళనాడులో ఏదైతే ఈ దగ్గుమందు కంపెనీ సోదాల్లో కూడా విసిపోయే వాస్తవాలు బయటపడ్డాయి. మొత్తం అపరిశుభ్రత ఉన్నటువంటి వాతావరణంలో ఈ మందులన్నీ కూడా తయారు చేస్తున్నట్లు ఇప్పటికే గుర్తించారు. అంతేకాదు ఒక డ్రగ్ అయితే రెడీ అయి బయటకు వస్తుందో దానికి ఖచ్చితంగా బ్యాచ్ నెంబర్లు అనేవి చాలా కీలకం. సో ఆయా బ్యాచ్లను బట్టి ఆ డ్రగ్ ఎప్పుడు రెడీ అయింది, దానికి సంబంధించినటువంటి పూర్తి సమాచారం వెబ్సైట్లలో కేంద్ర డ్రగ్ కంట్రోల్ వద్ద కూడా లభిస్తూ ఉంటుంది. కానీ అటువంటి ఏమీ కూడా సరిగ్గా మెయింటైన్ చేయకపోవడం వల్లనే ఈ డ్రగ్స్ తయారీలోనే లోపాలు ఉన్నాయనే విషయాన్ని కూడా ఇప్పటికే డ్రగ్ ఇన్స్పెక్టర్లు గుర్తించారు.
మరోవైపు ఎన్హెచ్ఆర్సీ కూడా ఈ విషయంలో దర్యాప్తును ప్రారంభించింది. సో ఇప్పుడు తాజాగా సుప్రీం కోర్టులో కూడా ప్రజా ప్రయోజనాల కోసం ప్రత్యేకంగా పిల్లు కూడా దాఖలు చేశారు. సో ఈ విచారణ జరిగితే కనుక సుప్రీంకోర్టు ఎటువంటి ఆదేశాలు ఇవ్వబోతుంది, ఈ డ్రగ్స్ తయారు చేసేటటువంటి విషయం కావచ్చు, దగ్గుమందు ప్రత్యేకంగా ఈ దగ్గుమందు తయారీకి సంబంధించినటువంటి విషయాల్లో జరుగుతున్నటువంటి అనర్థాలు, దాంతో పాటు ఈ పిల్లల మృతికి సంబంధించినటువంటి కారణాలపైన కూడా పూర్తి స్థాయిలో విచారణ జరగాలనేది పిటిషనర్లు సుప్రీంకోర్టులో వేసినటువంటి పిల్లో పేర్కొన్నారు. స్వాతి. రైట్ రాజు, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.